মুসলিম শরীফর হাদিস, আঁর নবী ফরমাতুন দে, فإني آخر الأنبياء, আঁই শেষ নবী, وإن مسجدي آخر المساجد, আর আঁর মসজিদ ইয়ান অইলদে শেষ মসজিদ। আর হনো মসজিদ? আঁই শেষ নবী, আঁই নবীর শেষ নবীর মসজিদ অইলদে, আঁর মসজিদ অইলদে ইয়ান শেষ নবী অলর মসজিদ, ইয়ার ফরে আর হনো মসজিদ অইতো ন। ইমাম দাইলামি আল মুসনাদুল ফেরদাউস নকল গরের আর উগ্গা হাদিস, আঁর নবী ডাক দি, أنا خاتم الأنبياء। আঁই কি? শেষ। ومسجدي خاتم مساجد الأنبياء। আঁর মসজিদ ইয়ান মসজিদে নববী, ইবা নবী অলর শেষ মসজিদ। ইয়ার ফরে আর হনো নবীর মসজিদ পৃথিবীত থাইকতো ন। কিয়া? আমি নবী শেষ, আঁর মসজিদও শেষ। বড় গরি হন, সুবহানাল্লাহ। তইলে ইয়ান বড় দামি মসজিদ। নবী ফরমাতুন দে, হনে কি অয়, আঁর রসুলে পাকর জিয়ারত গইত্তো আইয়েরে মসজিদে নববীর মধ্যে নামাজ ফইজ্জে। বুখারীর হাদিস, আঁর নবী ফরমাতুন দে, صلاة في مسجدي هذا। আঁর এই মসজিদত কেউ নামাজ ফইজ্জে, নবী ফরমাতুন দে, خير من 1000 صلاة فيما سواه إلا المسجد الحرام। আঁর নবী ডাক দিয়ে, এই মসজিদত যদি হনিকে এক রকাত নামাজ ফরে, এক ওয়াক্ত নামাজ ফরে, ক রকাত? এক রকাত, এক ওয়াক্ত নামাজ যদি ফরে, তইলে কি خير من 1000 صلاة فيما سواه إلا المسجد الحرام। আর এই মসজিদত যদি হনিকে এক রকাত নামাজ ফরে, এক ওয়াক্ত নামাজ ফরে, অইন্য মসজিদত, এই মসজিদ ছাড়া আর যত মসজিদ আছে, বেগ্গিনর মধ্যে যদি হনিকে 1000-অত্তুনও বেশি নামাজ ফরে, এই ফরিমাণ সওয়াব আল্লাহ পাকে আঁর মসজিদত নামাজ আদায় গরনর দ্বারা দান গরিবো। বড় গরি হন সুবহান। কিন্তু إلا في المسجد الحرام, মসজিদে হারাম ছাড়া। মসজিদে হারাম ছাড়া। কিয়া? মসজিদে হারামত যদি, আঁর নবী ফরমাতুন দে, وصلاة في المسجد الحرام خير من 100,000 صلاة। নবী ফরমাতুন দে, হনিকে যদি বাইতুল হারামত এক ওয়াক্ত নামাজ ফরে, এক রকাত নামাজ ফরে, আল্লাহ পাকে তারে 1 লক্ষরত্তুনও বেশি অধিক সওয়াব দান গরিবো। এক রকাতর বিনিময়ে 1 লক্ষ রকাতত্তুনও বেশি, এক ওয়াক্ত নামাজর বিনিময়ে 1 লাখ ওয়াক্ত নামাজত্তুনও বেশি সওয়াব দান গরিবো। বড় গরি হন সুবহানাল্লাহ। হডে নামাজ ফইল্লি? বাইতুল হারামত। আল মসজিদে নামাজ ফইল্লি হাজাররও অধিক, হাজাররও অধিক, হাজারত্তুন উত্তম। এহন ইয়ান দি হাজার ন হয়, বউত কেউ হয় 1000 ন। من خير 1000 صلاة, 1000-অত্তুন উত্তম যেন হডে নামাজ ফইল্লি? মসজিদে নববীত নামাজ ফইল্লি। এহন আইয়ো ইবনে মাজার বর্ণনায় আছে, খোলাসা গরি হই, صلاته في مسجدي, হনিকে যদি আঁর মসজিদত আই নামাজ ফরে এক ওয়াক্ত, তো কেন অইবো? নবী ফরমাতুন দে, ب50,000 صلاة, আঁর উম্মত ইবারে 50,000 ওয়াক্ত নামাজর সওয়াব দান গরিবো। বড় গরি হন সুবহানাল্লাহ। হ হাজার ওয়াক্ত? 50। তইলে অইয়ত হইল দে 1000-অরত্তুনও উত্তম হই, হদ্দুর উত্তম? এই বয়ান আর উগ্গা রেবায়তর দ্বারা বুঝা দে 50,000-অরত্তুনও ফরিমাণ সওয়াব আল্লাহ পাকে দান গরিবো। আঁর নবীর রওজা মুবারকর জিয়ারত গইত্তো যাইয়েরে বন্দা যেত্তে মসজিদে নববীত নামাজ ফরিবো। বড় গরি হন সুবহানাল্লাহ। মদিনাতুল মুনাওয়ারা মসজিদে নববীত আল্লাহ পাকে আঁরারে নামাজ ফরিবার তৌফিক দান গরক, আমিন। বড় গরি হন আমিন। মুসনাদে আহমদ ইবনে হাম্বলর রেওয়ায়াত। আঁর নবী ডাক দি, من صلى في مسجدي 40 صلاة। আঁর হনো উম্মতে যদি আঁর এই মসজিদত আইয়েরে 40 ওয়াক্ত নামাজ ফরে, لا يفوته صلاة, এক ওয়াক্ত নামাজ ফউত ন অয়, কাজা ন অয়, কাজা ছাড়া লাগাতার, আল্লাহ পাকে كتبت له براءة من النار, ইবারে জাহান্নামত্তুন মুক্তির সনদ আল্লাহ পাকে লেখি দে। বড় গরি হন সুবহানাল্লাহ। কিয়র সনদ? كتبت له براءة من النار। জাহান্নামত্তুন মুক্ত, এই সনদ ইয়ান আল্লায় লেকি দে, ونجاة من العذاب, ইবা আজাবত্তুন নাজাত প্রাপ্ত, এই সনদান লেকি দে, وبريء من النفاق, মুনাফিকিত্তুন, গুনাত্তুন ইবা ফরিত্রাণ, এ হতানান লেকি দে, যিবা আঁর মসজিদে নববীত আই 40 ওয়াক্ত নামাজ বা জামাতে ধারাবাহিক আই, لا يفوته صلاة, এক ওয়াক্ত নামাজ ফউত ন অয়, কাজা ন অয়, ছুডি ন যায়গই, এভাবে ধারাবাহিক যদি 40 ওয়াক্ত নামাজ ফরে, আল্লাহ পাক আঁর উম্মত ইবারে মুক্তিনামা লেকি দে। বড় গরি হন সুবহান। আর কেন বড় গরি হঅ না?